సిద్దిపేటలోని బోధి ఇంగ్లీష్ మీడియం పాఠశాలలో స్వయం పరిపాలన దినోత్సవం ఘనంగా నిర్వహించారు. విద్యార్థులు ఒక రోజు పాటు ఉపాధ్యాయులుగా అధికారులకు వివరించారు. విద్యార్థులు అందరూ తమ తమ పాత్రల్లో చక్కగా వివరించి మంచి ప్రతిభను కనబర్చారు. మొదటి బహుమతిని 7వ తరగతికి చెందిన ఆసియా అందుకుంది. పాల్గొన్న విద్యార్థులందరికీ పాఠశాల ప్రధానోపాధ్యాయులు భాస్కర్, పాఠశాల డైరెక్టర్ మల్లిక బహుమతులు అందజేశారు. ఇలాంటి కార్యక్రమాల ద్వారా విద్యార్థుల్లో ఉండే సృజనాత్మకత శక్తిని పెంచుతాయని ప్రధానోపాధ్యాయులు భాస్కర్ అన్నారు. ప్రతి విద్యార్థి మంచి ప్రతిభను కనబర్చి ఒక రోజు ఉపాధ్యాయులుగా చక్కగా వివరించినందుకు డైరెక్టర్ మల్లిక సంతోషంగా ఉందన్నారు.